พามาเบิ่งเจ้าแม่หมูดูดดินพี่น้อง ตาเบิ่งเด้อ ลูกเพิ่นอยู่ในหั่นละ ลูกโตน้อยเพิ่นอยู่หั่นละ ตาเบิ่งเพิ่นดูด เรียกว่านิ่งเลย พุ้นนะ เห็นบ่ โอ้ย ดูดไปทางเลิก พอดีว่าด้านนอกนั้นกั้นถุงไว้อยู่ เพิ่นดูดหากินไส้เดือนพี่น้อง หากินไส้เดือนพุ้นนะ ลูกนอนอยู่ข้างใน เห็นบ่ ไม่ดูลูกเลยนะ เห็นลูกไหม เห็นลูกไหม เพิ่นนอนอยู่ข้างใน ป้าน่ารักดีน้อง นี่เจ้าเพชรดำ เพชรดำ เพชรดำนี่ โอ้ย ใหญ่ไวพี่น้อง ตัวนี้ เออ เพชรดำ เพชรดำมา ออกมานี่ นี่ เอาวาง เพชรดำ เพชรดำนี่ ใหญ่กว่าหมู่ ลักษณะลำโตนี่ยาว อันนี้น่าจะสีได้พอแล้ว พอสีนี่ แต่ว่านี่เป็นสีคล้ายๆแม่ แต่ว่าออกเหลืองหลายกว่าแม่ แต่ว่าเดี๋ยวสักคราวก็น่าจะเปลี่ยนขนแล้วนะ เพราะแม่เขาสีประมาณนี้นะ เออ อันนี้นี่สีแม่เขาออกเหลืองๆจังหน่อย เป็นหนังในนะ ออกสีเหลืองๆ ซึ่งเจ้าเพชรดำนี่ได้พอเลยนี่ เพชรดำ กำลังฝึกเล่นดิน หัดเล่นดิน ฝึกดูดดิน ก็เริ่มกินแน่ละ ก็ใบกระถินอ่อนๆนะ ยอดอ่อนนี่เพิ่นเริ่มฝึกกินหัดกินอยู่ ช่วงนี้ก็เรียกว่ากินนมอิ่มแล้วก็นอน ซึ่งเป็นธรรมชาติของหมูละ มีหน้าที่กินแล้วก็นอน เท่านั้นเอง มื้อนี้ฝนบ่ตก ถือว่าโชคดีอยู่ ให้น้องหมูเพิ่นได้รับบรรยากาศ ได้รับแสงแดดแน่ แม่ดำน้อง พุ้นนะ ลูกแม่ดำ รับแสงแดด ก็แม่นี่ลูกสุดนี่ อันนี้ครบอาทิตย์หนึ่ง ส่วนเจ้าแม่ดำนั่น ก็น่าจะประมาณ 14 วันพี่น้อง 14 เท่าที่ผมจำบ่ผิดนะ มันคลอดหนีกันอยู่อาทิตย์หนึ่งนะ แม่นั่นคลอดวันที่ 13 พฤษภา แม่ดำ ส่วนเจ้าแม่ด่างทางนี้ลูกเนี่ย ออกวันที่เท่าไหร่ผมก็จำบ่ได้แล้ว แต่รู้แต่ว่าห่างกันอาทิตย์หนึ่ง แต่ว่าตอนนี้ลักษณะลำโตก็ไล่ๆกันล่ะพี่น้อง เออ โตออกก่อนก็สิเพรียวพราวหวาจักหน่อย สิอวบอันจักหน่อย แต่ว่าลูกเจ้าด่างนี่ก็เริ่มอวบอันขึ้นมา แต่ว่าโตจะบ่ค่อยใหญ่ แต่ว่ายาว นี่ ส่วนเจ้าเพชรดำนะ ก็สิไล่ๆกันล่ะ ก็อีกประมาณจักเดือนหนึ่งนี่ ก็คิดว่าน่าจะหย่านมนะ ส่วนลูกเจ้าแม่ดำนะ นี่เห็นบ่ แม่ดำนี่น่าจะหย่านม ลูกเพิ่น ก็ต้องถ้าเบิ่งพี่น้อง กะว่าถ้าเบิ่งเพิ่นติดสัดก็คงจะแยกเลย ก็ตอนนี้ตัวผู้กำลังสร้างเซลล์กระตุ้นให้ตัวแม่ติดสัด สร้างเซลล์น้ำลายให้น้ำลายฟูแหละ ฟองน้ำลายเพิ่นเนาะ ซึ่งเพิ่นจะ เป็นการกระตุ้นให้แม่หมูหรือว่าแม่พันธุ์นี่ได้กิน แล้วก็จะติดสัตว์ไว เห็นบ่ ข้ามมาเด้ บาดนี้เพิ่นจะข้ามมาเล่นนำกันเด้ มากินนมเขาอีกต่างหาก นี่ น่ารักเลย เพชรดำมาไง เพชรดำ เดี๋ยวดึงเพชรดำมา อ้าว เอาละพี่น้องเนาะ เดี๋ยวสำหรับคลิปนี้ผมจะขออนุญาตลงคลิปไว้แต่เพียงเท่านี้ สำหรับพี่น้องที่มารับชมก็ฝากกดไลค์กดแชร์ เพื่อเป็นขวัญกำลังใจเนาะพี่น้อง ก็ขอให้ทุกท่านอยู่ดีมีแฮง สำหรับมื้อนี้ขอตัวลาลงแล้ว บ๊ายบาย สวัสดีครับ